สวัสดีครับพ่อแม่พี่น้องสู่ผู้สู่คนครับ พ้อกับบ่าวเปียกแต่เช้าเนาะมื้อนี้เนาะครับพี่น้อง แต่เช้าเลยล่ะครับพี่น้อง มื้อนี้เฮาก็ได้เป็นลวกเนื้อขาหลังพี่น้องครับ เป็นตาพลอยแท้ๆครับพี่น้องครับ ฟ้าวไปซื้อมาแต่เช้าครับพี่น้อง บรรยากาศเช้าๆ ฝนตกปิ้วๆหน่อยหนึ่งครับพี่น้อง ยังมีฝนอยู่ครับพี่น้อง บรรยากาศเย็นดี เอาพี่น้องมาแซ่บๆกับบ่าวเปียกแต่เช้าเด้อพี่น้องครับ ข้าวเหนียว โอ้ มื้อนี้ก็มีแต่มะระพี่น้อง ผักอะ ไปเห็นมะระมา งามๆแม่พี่น้อง ตามคำขอพี่น้อง เพิ่นขอลวกเนื้อขาหลัง จัดให้แล้วเด้อครับ โอเค งามๆพี่น้อง พอดีขนาดครับ ถ้าเฮาเอาไปก้อยไปนั่นน่ะ มันจุน่ะ มันอย่างยากพี่น้อง แต่เอามาลวกนี่ ผมว่า พอดีครับ ยังไม่ให้จิ้มจุ่ม แนะนำเลยครับพี่น้อง พลอย โอ้ บรรยากาศแต่เช้าเย็นดีครับพี่น้อง ถ้าลวกสุกกว่านี้ก็หยาบพี่น้อง เอาพอส่ำนี้แหละครับ มันพลอย แบบจุ่มถกนะพี่น้อง เทลงไปแล้วก็คนๆ หน่อยนึงแล้วเอาขึ้นเลยครับ เทื่อละสามเลยครับ อันนี้ที่มาบ่กินนะ มันแข็งพี่น้อง ต้องเอาไปลวกครับ อันนี้หม่องสุดมัน โอ้ แซ่บพี่น้อง โอ้ เผ็ดซึมๆ เนี่ย เอา เบิดแล้วพี่น้องครับ อิ่มพอดีครับพี่น้อง พอดีเลยครับ จัดให้ตามคำขอเลยเด้อครับพี่น้องครับ เพิ่นขอมาว่าลวกเนื้อขาหลังให้เบิ่งแหน่ครับพี่น้อง จัดให้แล้วครับ เอาส่ำนี้เนาะพี่น้องเนาะ ขอขอบคุณหลายๆ ครับพี่น้องที่ให้เกียรติติดตามชมคลิปของบ่าวเปียกครับ ผมกับน้องฟุกอะ ขอขอบคุณหลายๆ เด้อพี่น้องครับ เดี๋ยวนี้ก็หลายแน่แล้วครับพี่น้อง คนติดตามก็ได้ครับ หวังว่าสิติดตามไปตลอดเนาะพี่น้องเนาะ ทุกคอมเมนต์ทุกกำลังใจที่ส่งให้มา ขอขอบคุณหลายๆ ครับพี่น้องครับ เอา ขอตัวลาไปก่อนพี่น้องครับ มื้อนี้ครับ สวัสดีครับ